అందరికీ నమస్కారం. చాలామంది ఈ ప్లేట్లెట్స్ తగ్గి జ్వరాలతో ఆసుపత్రిలో జాయిన్ అవుతున్నారు. చాలామంది కూడా ఆసుపత్రిలో పాలవుతున్నారు. మనం కొన్ని ముందు జాగ్రత్తలు తీసుకుంటే ఈ ప్లేట్లెట్లు తగ్గే పరిస్థితి ఉండదు, ఆసుపత్రిలో జాయిన్ అయ్యే పరిస్థితులు రావు. మనకు ఏంటది, మనం తీసుకునే ఆహారంలో జాగ్రత్తలు తీసుకోగలిగితే ప్లేట్లెట్లు మనకు పుష్కలంగా మన శరీరంలో మన రక్తంలో ఉంటాయి. ఇప్పుడు మనకు 1,50,000 నుంచి 4,50,000 వరకు ప్లేట్లెట్స్ మన రక్తంలో ఉంటాయి. ఇవి ఒకవేళ తగ్గితే మాత్రం మనకు తీవ్ర జ్వరం రావడం కానీ, లేదంటే హార్ట్ అటాక్ రావడం కానీ, లేదా బీపీ పెరగడం కానీ, లేదా నీరసంగా ఉండడం కానీ ఇలాంటివి వచ్చే ప్రమాదాలు ఉన్నాయి. ప్లేట్లెట్లు తగ్గకుండా జాగ్రత్త పడితే మనకు ఆ ప్రమాదం ఉండదు. ఈ ప్లేట్లెట్స్ అనేటివి మన రక్తంలో అన్నిటినీ పాడైన వాటిని రిపేర్ చేసే శక్తి ఉంటుంది. ఇప్పుడు ఉదాహరణకు మనకు ఒక దెబ్బ తగిలి గాయమైంది అనుకోండి, ఆ రక్తము మనం బయటకు వస్తున్నప్పుడు మన రక్తం గడ్డగట్టడానికి ఈ ప్లేట్లెట్సే దోహదపడతాయి. అదేవిధంగా ఆ గాయం మారడానికి కూడా ఈ ప్లేట్లెట్సే దోహదపడతాయి. అవి తగ్గినప్పుడు మీకు దెబ్బ తగిలినా కానీ రక్తము నీకు గడ్డగట్టడం ఉండదు, అంటే చనిపోయే ప్రమాదం కూడా ప్లేట్లెట్స్ తగ్గితే ఎక్కువ ఉంటుంది. మరి అవి తగ్గకుండా చేయాలంటే ఇప్పుడు వచ్చి అవి తగ్గేదాకా చూసి జ్వరం వచ్చేదాకా చూసి మనం ఆసుపత్రిలో పాలు కావడం కన్నా మనం తీసుకునే ఆహారంలో కరెక్ట్ మెయింటైన్ చేస్తే ఈ ప్లేట్లెట్స్ అనేటివి తగ్గవు అన్నమాట. ఇప్పుడు మనం రోజు ఇప్పుడు బీట్రూట్ ఉంది, బీట్రూట్ మనం వారానికి ఒక 2 రోజులు 3 రోజులు బీట్రూట్ 2 రోజులు తీసుకుంటే, అదేవిధంగా క్యారెట్ కూడా వారానికి ఒక 2 రోజులు తీసుకున్నట్టయితే మన ప్లేట్లెట్స్ సంఖ్య పెరుగుతుంది. తర్వాత ఈ బొప్పాయిలో అయితే మీకు పుష్కలంగా ప్లేట్లెట్స్ ఉంటాయి. బొప్పాయి మనం తింటే మాత్రం ప్లేట్లెట్స్ అనేవి విపరీతంగా పెరుగుతాయి అన్నమాట. అదేవిధంగా వెల్లుల్లి విషయానికి వస్తే మనం ఖచ్చితంగా ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ మనం ప్రతి కర్రీలో వేసుకొని తింటాం. మన ఈ వెల్లుల్లి అనేది ప్లేట్లెట్ సంఖ్యను పెంచడానికి దోహదం పడుతుంది కనుక మనం వండుకునే కర్రీలో వెల్లుల్లి రోజు నవలాలి తినాలి అని చెప్పట్లేదు, కానీ మనం వండుకునే కర్రీలు కానీ లేకపోతే ఇతర పదార్థాలు కానీ మనం వెల్లుల్లి ఉండేటట్టు ఎక్కువ మోతాదులో ఉండేటట్టు చూసుకుంటే, అంటే మనం ఒక 50 గ్రామ్ మనం ఒక కర్రీలో ఒక ½ కేజీలో మనం 50 గ్రామ్ వేస్తున్నామంటే ఒక 100 గ్రామ్ వేయండి. అంటే దాన్ని ఆ వెల్లుల్లిని పెంచండి. అట్లా కర్రీలో పెంచినప్పుడు ఏమైందంటే అది మనం తిన్న ఆహారం ద్వారా మన శరీరంలో మనకు పోయి ఆ ప్లేట్లెట్లు పెంచడానికి ఆ వెల్లుల్లి మనకు దోహదపడుతుంది అన్నమాట. ఆప్రికాట్ కూడా మనకు పనిచేస్తుంది. తర్వాత మనం ఆకుకూరల్లో కే విటమిన్ ఉంటుంది కనుక మనం ఆకుకూరలు ఎక్కువ తీసుకుంటే ప్లేట్లెట్స్ తగ్గిపోయే పరిస్థితి ఉండదు. అంటే ప్లేట్లెట్స్ సమానంగా చూస్తుంది. ప్లేట్లెట్ పెరగడానికి కూడా ఆకుకూరలు పనికొస్తాయి మనకు. అదేవిధంగా ఎండు ద్రాక్ష, తర్వాత ఖర్జూరం, ఇవి కూడా మనం అప్పుడప్పుడు తింటూ ఉంటే మనకు బ్యాలెన్స్ అవుతాయి అండి. ఈ ప్లేట్లెట్ కౌంట్ అనేది తగ్గకుండా ఉంటుంది, మన రక్తంలో తగ్గిపోకుండా ఉంటుంది. ఎప్పుడైతే ప్లేట్లెట్స్ తగ్గిపోతాయో మనకు ప్రమాదం అనేది ఉంటుంది. జ్వరం రావడం కానీ, తర్వాత హార్ట్ అటాక్ రావడం కానీ, బీపీ రేజ్ కావడం కానీ ఇవన్నీ కూడా ప్రమాదాలు. నీరసంగా ఉండడం ఇలాంటివి వచ్చే ప్రమాదం ఉంటుంది కనుక మనం తినే ఆహారంలో కొంచెం జాగ్రత్తలు తీసుకున్నట్టయితే మనకు ఈ ప్లేట్లెట్స్ పడిపోవు. ఇప్పుడు మనం అన్ని వార్తలు ఉంటాయి, అయ్యో మావాడు హాస్పిటల్ జాయిన్ అయ్యాడు, జ్వరం బాగా వచ్చింది, ప్లేట్లెట్స్ తగ్గిపోయినాయి, ప్లేట్లెట్స్ ఎక్కియాలంటే గాబరపడుతుంటాం. ఇంకేదో తీసుకొచ్చి డాక్టర్లు ప్లేట్లెట్స్ ఎక్కించే బదులు మనం తినే ఆహారం కరెక్ట్గా తింటే ప్లేట్లెట్స్ ఎక్కించే పరిస్థితి కానీ ఇంకొక కొనుక్కొచ్చి ఎక్కించే పరిస్థితి కానీ రాదు. ఆ ఖర్చులో పెట్టుకోవడం, ఆసుపత్రి పావులు కావడం కన్నా మనం ఆ ఖర్చు ఏందో మనం తినే ఆహారం మీద పెట్టుకుంటే, మన తినే ఆహారం మంచి ఆహారం, మనం సమతుల్య ఆహారం తీసుకుంటే మనకు ఆ ప్రాబ్లం రాదు, జ్వరాలు రావు, ప్లేట్లెట్స్ తగ్గిపోవు. కనుక మనం ఖచ్చితంగా మనం గుర్తుపెట్టుకోవాల్సినవి మాత్రం ఇవి: బీట్రూటు, క్యారెట్, వెల్లుల్లి, బొప్పాయి, ఎండు ద్రాక్ష అండ్ ఖర్జూరం, ఆప్రికాటు, ఆకుకూరలు, ఇవన్నీ కూడా మనం గుర్తుపెట్టుకొని మనం వారంలో ఖచ్చితంగా ఇవి ఉండేటట్టు చూసుకుంటే మాత్రం ప్లేట్లెట్స్ కౌంట్ ఎట్టి పరిస్థితుల్లో తగ్గవు. ఆ జాగ్రత్తలు తీసుకొని మంచి ఆహారం తీసుకొని ఇబ్బందులు లేకుండా ఉంటారని ఆశిస్తుంది M6 TV. థ్యాంక్ యూ వెరీ మచ్.